นี่คือหินตัด แทนม่วงคำพี่น้อง มื้อนี้มาหาเห็ดได้มื้อนี้ มาหาเห็ดอยู่ภูบ้านม่วง ก็เลยมาพ้อหินตัด บริเวณภูเขาบ้านม่วงพี่น้อง นี่หลายเด้หม่องนี้ หินตัดสิหลาย หลายอยู่พี่น้อง หินตัดเพิ่นนี่ สี่เหลี่ยมได้ตัดไว้ จักไผดอกตัดไว้ ผู้ข้าก็บ่จัก นี่ อันนี้ก็แม่นหินตัดแต่คือกันนี่ นี่ ว่าตามป่ามื้อนี้แม่นหมดพี่น้อง ย่างไปก็สิเห็นหินตัดบริเวณนี้ มื้อนี้ผู้ข้าพันคำผสม พามาชมหินตัดอันนี้ อันนี้ก็ตัดตัวนี้มันอยากงามปานใดก็เนี่ย ตัดพอสิสวยปานนี้ได้ นี่ แต่คาดว่าตัดมาหลายปีแล้ว เบิ่งอันนี้ บริเวณภูเขาบ้านม่วงคำนี่ มีหินตัดหลายได้ นี่ มีหินตัดแล้วก็ไม้โบราณพี่น้อง บริเวณพวกนี้ มื้อนี้มาหาเห็ดพี่น้อง บ่เห็นเห็ดได้ เห็นแต่แบบหินตัดนี่แหล้ว อยู่บริเวณทางขึ้นวัดถ้ำผาเผิ้ง หลายนะ หินตัดหลาย แฮ่งย่างไปแฮ่งหลายพี่น้อง เพิ่นตัดเป็นสี่เหลี่ยมอย่างนี้เลย นี่ นี่ ย่างลงไปนี่แฮ่งหลายพี่น้อง นี่เข้าป่าเป็นกระบือได้ นี่ มีทั้งตัวตั้งตัวนอน ซึ่งบ่ดีแฮ่งมีแต่หินตัด นี่ หม่องนี้มันเป็นกะหลายคือเดียวนะ แต่ย่างเข้าป่าแฮ่งหลาย มื้อนี้ผู้ข้าปานคำพาชม พาชมป่า มาชมทั้งป่า ชมทั้งก้อนหินพี่น้อง ก้อนหินนั้น คนโบราณตัดไว้นี่ หินสมัยโคมเพิ่นเรียก เขาเจ้าเว้าได้ นี่ ตัดไว้ ให้เจ้าไผตัด บ่มีไผเห็นว่าผู้ใดตัด แต่เห็นแต่ฮอยสิ่วได้ ฮอยสิ่วมีแล้วเขาเจ้าสิ่ว สิ่วน้อยๆ ได้เขาเจ้าสิ่ว เป็นฮอยเป็นฮอยได้ อันสิ่วหินตัดอันนี้ แต่หินตัดตัวนี้บ่อยากงามปานใด เป็นกระว่องกระแว่งในหินตัดเป็นบ่อยากงาม แต่ว่าหลายเด้ หลาย หินตัดอันรูปสี่เหลี่ยมอันนี้ โอ้ หมดก็ย้ายฮัง ฝนสิตกบ่ ผู้ หมดย้ายฮังนี่ ย้ายเฮือนนี่ สงสัยฝนสิตกได้ เขาเจ้าเว้านี่ โอ้ หมดพี่น้อง ผู้ หมดย้ายเฮือนย้ายฮังก็มีได้ ผู้ สงสัยได้อันนี้ แต่พ่อแต่แม่เว้า คำหมดย้ายเฮือนย้ายฮังนี่ ฝนสิตก นี่หมดแล้วนี่ มาภูผาป่าไม้มื้อนี้ เห็นหินโบราณหินตัดนี่ก็เห็นหมดย้ายเฮือนย้ายฮังพี่น้อง จักเพิ่นสิย้ายไปไสดอก อันหมดนี่ก็ได้ เอาผู้ข้าเว้า หมดย้ายเฮือนย้ายฮังนี่ ฝนสิตกได้แต่เก่านี่ พายุสิเข้า บริเวณนี้หลายพี่น้อง อันหินตัดภูมะนาวนี่หลายได้นี่ มื้อนี้ผู้ข้าพาลูกค้ามาชมก็เลย พามาชมภูเขาแล้วก็หินตัด อยู่บริเวณทางขึ้นวัดนคุระได้ มีหินตัดหลาย แต่ว่าเห็นฮอยสิ่วพี่น้อง เห็นฮอยสิ่วได้ เขาเจ้าสิ่ว ฮอยสิ่วหลายได้ บริเวณทางขึ้นวัดถ้ำผาเผิ้งนี่ สิมีหินตัดพวกนี้ถึงทืดว่าง่ายนี่ หลายหลาย จักไผตัดไว้ได้ บ่จักได้ ข้าปานคำผสมก็เลย มื้อนี้พาเบิ่งหินตัด มาเลาะหาเห็ดพี่น้อง มาหาเห็ด ก็เลยมาเอาภาพหินตัดมาให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมว่ามีหินตัดหม่องนี้หลาย ทางหน้าก็สิมีศาลาได้ผู้ ศาลามันไผจักมาเที่ยวมาชมหินตัดทางขึ้นวัดบ้านม่วงผาเผิ้งก็มาได้พี่น้อง นี่หลายหลายได้นี่ หินตัดก็มีทั้งก้อนน้อยก้อนใหญ่ได้ผู้ ลายไปนี่ผู้ ลายไปนี่ได้โหยผู้ ลายคักแท้ ลายอันก้อนตัวนี้นี่ แต่ว่าเห็นแต่ฮอยสิ่วพี่น้อง ฮอยสิ่วมีได้ ฮอยสิ่วน้อยๆ นี่แหล้ว เพิ่นสิ่ว เพิ่นสิ่ว หากคิดว่าคนที่สิ่วนี่ก็ตุ้ยเลยล่ะ อันซิวหินนี่ได้ เพราะว่าไผเกิดมาก็เห็นโลดหินตัดอันนี้ หินตัดทางขึ้นวัดผาเผิ้งนี่ ไผมาก็เห็นพี่น้องเลย มันเหิง แสดงว่าผู้ตัดนี่ก็สิบ่ได้อยู่ในโลกนี้แล้ว หมด มันเบิ่ง เก็บเบิ่งหินพี่น้องนี่ หินโบราณ หินตัดอันนี้ แล้วก็มีทั้งไม้ ไม้โบราณก็บ่อึดพี่น้องผู้ มันมีแต่หินได้ ไม้โบราณก็มีได้ ทางขึ้นวัดถ้ำผาเผิ้ง หินตัด แล้วก็ฮอยซิว เด้ฮอยซิวได้นี่ นี่คือฮอยซิวพี่น้องนี่ ฮอยซิวคักอันนี้ ฮอยซิวเขาเจ้าซิวได้ บ่แม่นตัดอื่นซิว นี่ ใต้ลงไปก็สิเห็นฮอยซิวพุ้น โอ้ หลาย หลายได้อัน หินตัดหินโบราณ ภูมันม่วงอันนี้นี่ แต่ว่าผู้เฒ่าผู้แก่เกิดมาก็เห็นโลดหินตัดนี่ รวมทั้งผู้ข้าพร้อมพี่น้องกัน จะได้มาเอาภาพบริเวณหินตัด ภูมันม่วงคำ ให้เพื่อนๆผู้ติดตาม ได้เบิ่งได้ชมว่าหม่องนี้มีหินตัดหลาย อยู่ด้านหลังผู้ข้าน้ำปากก็มีบ่อึดได้หลายเท่าใดนี่ แต่ละก้อนนี่ก็แม่นเอาไปก็ โอ้ สมัยนั้นมีเครนอยู่บ่เนาะพี่น้องนี่ ยังบ่มีเครนอยู่สมัยนะ นั่นแหละก็กิ้งขึ้นกับพ่อแห้งก็ แม่นเอาขึ้นเกวียนก็เกวียนสิหักเบิดแล้วพี่น้องผม ว่าอัน โง่นหินนี่มันใหญ่แต่ละก้อนพู้น แต่ละก้อนก็คือสิหนักหลายตันเบิ่งแล้ว